ఫస్ట్ చదువు అయిపోయినంబడే ప్రతి స్టూడెంట్కి ఉండాల్సిన బేసిక్ క్వాలిఫికేషన్ చదువు కాకుండా టైప్ స్పీడ్. ఎందుకు ఇలా చూపిస్తున్నానంటే కొంతమందికి ఇది కూడా తెలియదు. టైపింగ్ స్పీడు ఫాస్ట్ ఉండాలి, మినిమంలో ఉండాలి. నువ్వు బీటెక్ చదువు, ఎంటెక్ చదువు, బీఫార్మసీ చేయి, ఎంఫార్మసీ చేయి, డిప్లొమా చేయి, డిగ్రీ చేయి, ఎంబీఏ చేసి ఏ ఎడ్యుకేషన్ అయ్యి నువ్వు ఒక సిస్టమ్, నాకంటూ ఒక సిస్టమ్ ఉండాలి, ఫ్యాన్ కింద కూర్చొని జాబ్ చేయాలి అనుకున్న ప్రతి ఒక్క స్టూడెంట్, జాబ్ చేయాలనుకున్న వాళ్ళందరికీ టైపింగ్ స్పీడ్ యావరేజ్ కాదు, అబవ్ యావరేజ్ ఉండాలి. అప్పుడే వాడు నీకు ప్రయారిటీ ఇస్తాడు. ఇంటర్వ్యూలో కొంతమంది టైపింగ్ స్పీడ్ చెక్ చేసి నీకు జాబ్ ఇస్తారు. నీ టైపింగ్ స్పీడ్ బాగుందనుకో ఫస్ట్ ప్రయారిటీ నీకే ఇస్తారు. తర్వాత ఎక్సెల్, ఎంఎస్ వర్డ్, సిస్టమ్ నాలెడ్జ్, అసలు కీబోర్డ్లో ఉండే ప్రతి బటన్ దేనికి క్రియేట్ చేశాడు క్రియేటర్ అనేది ఫస్ట్ నువ్వు నేర్చుకోవాలి. తర్వాత నీ జాబ్ సేఫ్ ఉంటుంది. టైపింగ్ స్పీడ్ గిన బాగుందనుకో నీ జాబు ఎంత సేఫ్ ఉంటుందంటే కంపెనీ సీఈఓ మారిపోతాడేమో కానీ నువ్వు మారిపోవు. టైపింగ్ స్పీడ్ ఉందనుకో ఆ ఎంప్లాయీకి కంపెనీ లేదా టీమ్ లీడర్ కానీ మేనేజర్ కానీ ఫస్ట్ ప్రయారిటీ ఇస్తారు. వాళ్ళ గ్రోతింగ్కి బాగా సపోర్ట్ చేస్తారు. ఇది ఎడ్యుకేషన్ అయిపోయినప్పుడే ఫస్ట్ క్వాలిఫికేషన్ ఇదే అనమాట ఎవరికైనా.